హరే కృష్ణ. సో ఇస్కాన్ బెంగళూరు వారి లెవెల్ 2 క్లాస్లో లెవెల్ 3 క్లాస్లో ఉపదేశామృతం 5 మంత్రం 5-6 చూడబోతున్నాం. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ कृष्णप्रेष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामीति नामिने नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशधारिणे हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. कृष्णा हरे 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 कृष्णा कृष्ण हरे कृष्णा कृष्ण कृष्ण हरे हरे राम हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा कृष्णा कृष्ण कृष्ण हरे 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 राम हरे राम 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 हरे हरे. హరే కృష్ణ అందరికి. సో హరే కృష్ణ. హరే కృష్ణ మాతాజీ, హరే కృష్ణ. సో నెక్టర్ ఆఫ్ ఇన్స్ట్రక్షన్ అంటే ఉపదేశామృతంలో 4వ మంత్రం నిన్న చూసాము. మరి ఇందులో ఏం చూసాము? ఫస్ట్ మొదటి దాంట్లో ఏం చూసాము? అన్ని 6 వేగాలని అరికట్టుకోవాలని చూసాం. ఏమిటి 6 వేగాలు? ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్లో పెట్టండి, చూద్దాము. ఈలోపు నెక్స్ట్ దాంట్లో ఏం చూసాము? భక్తికి ఆటంకం కలిగించే 6 విషయాలు చూసాము. ఆ తరువాత దాంట్లో భక్తికి అనుకూలంగా ఉండేటటువంటి విషయాలు ఒక 6 చూసాము. తరువాత నిన్న 4వ దాంట్లో వీళ్ళు ఎలా ఉంటారు, మరి దానం ఇచ్చి పుచ్చుకోవడం, భక్తులు అనేవాళ్ళు ఎలా ఉంటారు అంటే దానం ఇచ్చి పుచ్చుకోవడం, మరి అలాగే అందరితో కలిసి జ్ఞానాన్ని అందరికీ నేర్పించడం, వాళ్ళు నేర్చుకోవడం. ఆ తర్వాత 3వది దానము జ్ఞానము, 3వది ప్రసాదాన్ని వాళ్ళు స్వీకరిస్తారు, ఇంకొకరి దగ్గర నుంచి వాళ్ళు కూడా అందరికీ ఇస్తారు ప్రసాదం. పంచుతారు వాళ్ళకున్న ప్రసాదాన్ని ఇలా. సో భక్తులకు దానం ఇవ్వడం, మళ్ళీ ఎవరైనా అర్పిస్తే తీసుకో. ఇవ్వడం, పుచ్చుకోవడం దానం. అలాగే భక్తులతో ఆధ్యాత్మిక విషయాలను వాళ్ళకు బోధించడం, మళ్ళీ వాళ్ళు కూడా నేర్చుకోవడం. అలాగే 3వది ప్రసాదాన్ని వాళ్ళు అర్పించడం, స్వీకరించడం, 2. ఈ 3 విషయాలు నిన్న చూసాం. దానికి ఎగ్జాంపుల్స్ దానం ఇవ్వడం అంటే ఇలా భగవత్ సంబంధం, దాని గురించి ఏం చెప్పాం? వచ్చే దాంట్లో మరి రూప గోస్వామి ఆయన రిటైర్ అయిన తర్వాత వచ్చిన డబ్బంతా ఆయన 50% ఇలా
భగవత్ కార్యాలకు, మంచి కార్యాలకు ఇచ్చి ఒక 25% బంధువులకి ఇచ్చివేసి ఆయన తన జీవనం గడుపుకోవడానికి ఒక 25% ఉంచుకున్నారని చూసాం. సో ఆ రకంగా ఉండడానికి ప్రయత్నించాలి అంటూ ఒక ఉదాహరణ చెప్పారు. తర్వాత 5వ బిందువులో ఏం చూసాం? సో మరి ఎవరు చాట్ బాక్స్‌లో ఏమి పెట్టడం లేదు. ఏమైనా మీరు చెప్పగలిగితే చ మీరు హ్యాండ్ రైజ్ చేయండి. హ్యాండ్ రైజ్ చేసినా గూడా ఒకరి తర్వాత ఒకరు చెప్పొచ్చు. ఏమైనా పాయింట్స్ మీకు గుర్తుంటే హ్యాండ్ రైజ్ చేయండి. హ్యాండ్ రైజ్ చేసి హరే కృష్ణ. హరే కృష్ణ. ఓకే. సో ఎవరు ఏమి చెప్పడం లేదు. అంటే ఒకటి నేను అడగాలనుకున్నది అర్థం అవుతోందా? లేదంటే పాయింట్స్ గుర్తులేక చెప్పడం లేదా? మీకేమైనా అర్థం చేసుకోవడానికి ఏదైనా ప్రాబ్లమ్‌గా ఉందా? అది ఓకే. హరే కృష్ణ మాతాజీ. అర్థమవుతుంది మాతాజీ. క్లాస్ మాకు బాగానే. ఓకే. వెరీ గుడ్. కాకపోతే పాయింట్స్ కొంచెం గుర్తుంచుకోవడానికి కష్టం అనిపిస్తుంది. అదే మాతాజీ, అనవసరమైన దానికంటే అధికంగా భుజించడము, లేక అధికంగా ధనము కూడబెట్టుట, మనకు చేతగాని వస్తువుల కోసం అధికంగా కావాల్సినంత అధికంగా శ్రమించడము, లౌకిక విషయాల గురించి అనవసరంగా పనికిరాని విషయాలు చర్చించడము, భక్తి పట్ల ఆధ్యాత్మిక దాని మీద అభివృద్ధి లేకపోవడం మాతాజీ, శాస్త్ర నిబంధనలకు విరుద్ధంగా ఆచరించడము, వెరీ గుడ్. ఇష్టానుసారంగా కృష్ణ చైతన్యం పట్ల లేకపోవడం, ఇవన్నీ భక్తికి అనుకూలంగా ఉండని విషయాలు. భక్తిలో మనం అభివృద్ధి చెందాలంటే ఇవన్నీ ఉండకూడదు. భక్తి ఈ లక్షణాలు ఉంటే భక్తిలో మనం అభివృద్ధి చెందలేము. సో ఏ ఏ లక్షణాలు ఉంటే అభివృద్ధి చెందగలం భక్తిలో అన్నది నెక్స్ట్ మంత్రం కదా. అదేమిటి? అది మరి అలాగే దుస్సాంగత్యం అంటే భక్తి లేని భక్తులు కాని వాళ్ళ సాంగత్యం వద్దన్నారు అక్కడ. ఇక్కడ అనుకూలమైన విషయాలు ఏమిటి? భక్తికి ఉత్సాహం అంటే శ్రద్ధ, నిశ్చయం అంటే మరి సహనం, సహనం, దృఢత్వం అంటే చెయ్యాలి అనేటటువంటి ఆ దృఢ నిశ్చయం, విశ్వాసం, ఫెయిత్. సో శ్రద్ధ, విశ్వాసం, ధైర్యం అంటే సహనం, ఇవన్నీ కూడా ఉండాలి. తర్వాత భక్తికి అనుకూలమైన కార్యాలు చేయాలి చేయడము అంటే శ్రవణ, కీర్తన, స్మరణలు ఇవన్నీను. తర్వాత భక్తి లేని వారి సాంగత్యాన్ని కోరుకోకుండా ఉండడం, గురువుల యొక్క అడుగుజాడల్లో నడవడం, ఇవన్నీ భక్తికి అనుకూలంగా ఉన్నాయి. 4వ మంత్రంలో ఏం చూసాము? 3 విషయాలు. ఈ భక్తులు అనేవాళ్ళు మరి దానం ఇవ్వడం, పుచ్చుకోవడం, అలాగే ఈ ఆధ్యాత్మిక గుహ్య జ్ఞానాన్ని అందరికీ పంచడం, వాళ్ళు నేర్చుకోవడం, ప్రసాదాన్ని కూడా వాళ్ళు స్వీకరించడం, పంచడం. ఇది 4వ మంత్రంలో చెప్పారు. ఇక 5వ దాంట్లో ఏమిటి అంటే భగవంతుడు పవిత్ర నామాన్ని జపించే భక్తుణ్ణి ఎప్పుడు కూడా మనం మనస్సులో ఆదరించు. ఈ భక్తులు ఇంత శుద్ధ భక్తులు చాలా వాళ్ళు గొప్ప అన్నమాట. ఉదాహరణకు ఇప్పుడు హనుమంతుడిని తీసుకుంటే ఆయన శుద్ధ భక్తుడు. మరి అందుకే ఆయన అంతటి మహత్తరమైనటువంటి వ్యక్తిత్వం గల హనుమంతుడిని మరి అందరం కూడా మరి పూజనీయుడుగా గణిస్తాం. కాబట్టి ఇలాంటి శుద్ధ భక్తుల్ని ఎవరినైనా సరే మనం ఆ రకంగా ఆదరించాలి. ఆధ్యాత్మిక దీక్షను తీసుకుని ఇలా విగ్రహారాధనలో నిమగ్నమైన భక్తులు ఉంటారు కదా, వాళ్ళందరికీ కూడా ప్రణామాలు అర్పించాలి. ఈ అనన్య భక్తి సేవలో ఇలా ఎవరైతే ఉన్నతిని సాధించారో వాళ్ళని మనం విమర్శించకుండా, ఎవరిని విమర్శించకుండా ఇలాంటి వాళ్ళని ఇటువంటి శుద్ధ భక్తులతో మనం సాంగత్యం చేస్తూ వాళ్ళని శ్రద్ధగా సేవించాలి. సో భగవంతుణ్ణి మనం
ఆ భక్తిభావం పెంచుకోవాలంటే ఇలా ఇటువంటి శుద్ధ భక్తుల్ని మనం ఏ విధంగా వాళ్ళని వాళ్ళని అనుసరించాలి, ఏ విధంగా అసలు వాళ్ళని ఏ విధంగా మనం ఆహ్, వాళ్ళ పట్ల మెలగాలి అన్నది చెప్తున్నారు. ఫస్ట్ మనం ఆదరించడం అంటే గౌరవించాలి. ఎవరిని ఆధ్యాత్మిక దీక్ష తీసుకొని ఇలా విగ్రహారాధనలో ఉన్న భక్తులు ఉంటే వాళ్ళు ఆ తర్వాత ఇంకొక క్వాలిటీ ఏం చెప్పారు? వాళ్ళు ఎవరిని గూడా విమర్శించి నిందించని వాళ్ళు. అటువంటి భక్తులను మనం వాళ్ళ సాంగత్యం చేస్తూ వాళ్ళని శ్రద్ధతో సేవించాలి. హ్మ్. సో, ఎందుకంటే భగవంతుడు గూడా నా భక్తుడిని గనక ఆహ్, సేవిస్తే అంతకంటే ఎక్కువ ఆయన సంతోషపడతారు. తనని సేవించిన దానికన్నా అని చెప్తారు. కాబట్టి ఇంతకుముందు మనం 6 శ్లోకాల్లో ఇంతకుముందు శ్లోకంలో వీళ్ళకి ఈ భక్తులకు 6 రకాల లక్షణాలు ఉంటాయన్నారు కదా! ఏది ప్రసాదాన్ని అందరికీ ఇవ్వడం, తీసుకోవడం, దానం ఇవ్వడం, తీసుకోవడం, జ్ఞానాన్ని పంచడం, అందరికీ వాళ్ళు నేర్చుకోవడం. ఈ 3 విషయాలు. అలా అలాంటి ప్రేమ వినిమయ లక్షణాలను ఆచరించడం కోసం మనం గూడా ఇటువంటి శుద్ధ భక్తుల్ని వెతుక్కోవాలి. అందుకే రూపగోస్వామి వైష్ణవుల్ని వాళ్ళ ప్రత్యేక గౌరవాన్ని బట్టి వాళ్ళతో సాన్నిహిత్యం చేయాలని చెప్తున్నారనమాట. సో, ఈ శ్లోకంలో కనిష్టాధికారి, మధ్యమాధికారి, ఉత్తమాధికారి అని 3 రకాల భక్తులున్నారు అసలు. ఈ వాళ్ళు కనిష్టాధికారి అంటే బిగినింగ్ వాళ్ళు. కొంచెం బిగినింగ్ దశల్లో, ప్రారంభ దశల్లో ఉన్న భక్తుడు. మధ్యమాధికారి అంటే ఇంకా అభివృద్ధి చెందినవాడు. ఉత్తమాధికారి అంటే మరి భక్తిలో బాగా అభివృద్ధి చెందిన వాళ్ళు. సో, ఈ ముగ్గురు వాళ్ళతో ఎలా వ్యవహరించాలో చెప్తారనమాట. సో, ఆధ్యాత్మిక గురువు నుంచి ఎవరైతే ఈ దీక్షను తీసుకుంటారో వాళ్ళు భగవంతుడి నామాన్ని జపించడానికి ప్రయత్నించే ఈ నూతన భక్తుడతను. అతను కనిష్టాధికారి. అంటే కొత్తగా హరినామ జపం తీసుకొని, ఆ దీక్ష తీసుకొని భగవన్నామ జపం స్టార్ట్ చేసిన అతను బిగినింగ్ భక్తుడు. అలాంటి వ్యక్తిని కనిష్ట వైష్ణవుడుగా మనం మనసులో వాళ్ళని ఆదరించాలి. బిగినింగ్ భక్తుడు పాపం వచ్చాడు, ప్రారంభ దశలో ఈ మార్గంలో ఉండడానికి ప్రయత్నిస్తున్నాడు అని ఆదరించాలి. నెక్స్ట్ ఆ గురువు నుంచి మంత్రదీక్ష అంటే బ్రాహ్మణ దీక్ష అంటారు. అంటే ఇంకొంచెం అడ్వాన్స్ అయిన తర్వాత వాళ్ళు ఈ బ్రాహ్మణ దీక్ష తీసుకుంటారు. అంటే పూజలు అవి పౌరోహిత్యం కూడా వాళ్ళు చేయొచ్చు. అతని అటువంటి వాళ్ళని మధ్యమాధికారులు అంటారు. ఇకపోతే ఈ మధ్యమాధికారిని మరి మధ్యస్థితిలో ఉన్నవాడిగా పేరుని బట్టి మనకు అర్థమవుతుంది కదా, మధ్యస్థితిలో ఉన్నాడు భక్తిలో. ఇటువంటి భక్తి సేవలో ఉన్నతిని సాధించిన వాడు ఉత్తమాధికారి, ఉత్తమ భక్తుడు అనమాట. సో, ఉత్తమాధికారి ఎలా ఉంటాడు అంటే వేరే వాళ్ళని నిందించడంలో అతనికి ఆసక్తి ఉండదు. ఏదో అందరి మీద అందరి లోపాలు వెతకాలి, వాళ్ళిలాగు వీళ్ళిలాగా అని మాట్లాడే స్వభావమే వాళ్ళకు ఉండదు. అంతే ఎప్పుడైతే ఆ భక్తి భావంలో పవిత్రులవుతారో, నిష్కల్మషమైన ప్రేమతత్వంలో ఉంటూ వాళ్ళు ఎవరిని కూడా తప్పుపట్టరనమాట. అందుకని ఉత్తమాధికారులు ఎప్పుడు ఎవరిని విమర్శించరు అంటున్నారు. కాబట్టి వాళ్ళ హృదయం అలా పవిత్రంగా ఉంటుంది కాబట్టి ఎప్పుడు భగవంతుడి మీద వాళ్ళకి ఆ భక్తిభావంతో పవిత్రతతో ఉంటారు. సో, రూప గోస్వామి కూడా ఇలాంటి వాళ్ళని మహాభాగవతుడు అని చెప్పి అనాలి అంటున్నారు. అంటే వాళ్ళని మహాభాగవతులు అంటారు. సో, భాగవతం అంటే ఒక పుస్తకం, గ్రంథం అని మనకు తెలుసు. అదే కాకుండా భాగవతులు అంటే ఇలాంటి భక్తులను కూడా భాగవతులు అంటారు. మీరు వినే ఉంటారు భాగవతార్లు అంటూ ఉంటారు మన వాళ్ళు. అంటే ఇటువంటి భక్తులు అని. సో, ఈ భక్తులు ఇటువంటి భాగవతులను గాని లేదా శుద్ధ వైష్ణవులను గాని ఇలా ఇటువంటి భక్తుల సాంగత్యాన్నే మనం ఎప్పుడూ కోరుకోవాలి. ఆ ఉత్తమాధికారుల సాంగత్యం. కనిష్టాధికారులను ఆదరించాలి. మధ్యమాధికారి మధ్యలో ఉన్న భక్తుడిగా గుర్తించి గౌరవించాలి. ఇక ఉత్తమాధికారులనే మనం ఎప్పుడూ వాళ్ళ సాంగత్యాన్ని కోరుకోవాలి. అలాంటి ఉత్తమ స్టేజ్‌లో ఉన్న వాళ్ళని అంటున్నారు. సో, ఎప్పుడు మనం ఆ కనిష్ట స్టేజ్‌లో, బిగినింగ్ స్టేజ్‌లోనే ఉండిపోకూడదు. ఎంతసేపు ఇక విగ్రహారాధన ఇంతేను అనుకుని అట్లా ఉండకూడదు. ఎందుకంటే భాగవతంలో కూడా ఏం చెప్పారు? మందిరంలో ఉన్న శ్రీ విగ్రహాలను శ్రద్ధగా పూజించడంలో ఆసక్తుడై భక్తుల పట్ల, జనుల పట్ల ఎలా ప్రవర్తించాలో తెలియని వాళ్ళని కనిష్టాధికారి అంటారు. సో,
ఊరికినే పూజ చేసినంత మాత్రాన సరిపోదు. భక్తులను, జనులను, మామూలు వాళ్ళను కూడా ఎంత ప్రేమతో ఉండాలి అనేది తెలియని వాళ్ళు ఎప్పటికీ బిగినింగ్ స్టేజ్‌లో ఉండే భక్తులే అంటున్నారనమాట. సో, ముఖ్యమైనది ఏమిటి అంటే ఆ భక్తుడికి భగవద్భక్తి అంటే అందరి పట్ల పవిత్ర హృదయంతో ఆ సానుభూతి, ఆహ్, ఆహ్, అందరి పట్ల ప్రేమ అనేది ఉండాలి. భక్తుల పట్ల, మామూలు వాళ్ళ పట్ల ఎలా ప్రవర్తించాలో తెలియాలి అంటున్నారు. అలా తెలియనప్పుడు ఇక వాళ్ళు బిగినింగ్ స్టేజ్‌లోనే ఉంటారు. అందుకని కనిష్ట స్టేజ్ నుంచి మధ్యమ స్టేజ్‌లోకి ఎదగడానికి ప్రయత్నించాలి. మధ్యమాధికారి గురించి ఏం చెప్పారు అంటే భాగవతంలో ఈశ్వర తదధీనేషు బాలిసేషు ద్విషత్పుచ ప్రేమ మైత్రి కృపోపేక్ష యః కరోతి స మధ్యమః. వాళ్ళు మధ్యములు. ఎవరు? భగవంతుడి పరమ భగవంతుణ్ణి ఎంతో భక్తితో ఆరాధించేవాడు, అలాగే భగవద్భక్తులతో స్నేహం చేసేవాడు, అజ్ఞానుల పట్ల దయ చూపించేవాడు, ఈర్ష్యా స్వభావాలు కలిగిన వారిని వదిలిపెట్టేవాడు. సో ఈర్ష్యాద్వేషాలు ఉన్న వాళ్ళని వదిలిపెట్టేవాడు మధ్యమాధికారి అంటున్నారనమాట. అంటే వీళ్ళు భక్తితో ఉంటూ, భక్తులతో స్నేహం చేస్తూ, అజ్ఞానుల పట్ల దయ నేర్చుకుంటున్నారనమాట ఆ ఉత్తమ స్థితికి వెళ్ళడానికి. అజ్ఞానుల పట్ల దయ, ఈర్ష్యా స్వభావాలు ఉన్న వాళ్ళతో మరి ఉండకుండా, ఎందుకంటే అలాంటి వాళ్ళ దగ్గర ఉంటే మరి మనకు కూడా అదే స్వభావం మళ్ళీ ఏర్పడుతుంది. ఇలాంటివి వదిలిపెట్టి అటువంటి స్వభావం ఉన్న వాళ్ళని, ఎటువంటి స్వభావాలు నేర్పించే పరిస్థితులని అవన్నీ కూడా త్యజించినప్పుడు వాళ్ళు మధ్యమాధికారులు. ఇక భక్తిని సరిగ్గా అర్థం చేసుకోవడానికి అలవర్చుకోవాలి అంటే ఇదే మార్గం అంటున్నారనమాట. సో ఆ రకంగా మనం భక్తుల సాంగత్యంలో ఉంటూ భక్తి లేని వాళ్ళ సాంగత్యం వదులుకోవాలి. కాబట్టి ఈ శ్లోకంలో రూపగోస్వామి భక్తుల్ని ఎలా ఆదరించాలో మనకి వివరించారు. సో ఏం చెప్పారు శ్లోకంలో? భక్తుల్ని శ్రద్ధతో మరి ఆదరించాలి. ఈ దీక్ష తీసుకున్న వాళ్ళకి అంటే నామం జపించేవాడు కనిష్టాధికారి, వాళ్ళని ఆదరించాలి. దీక్ష తీసుకున్నవాడు మధ్యమాధికారి, విగ్రహారాధనలో నిమగ్నుడైన అతనికి గౌరవం, ప్రణామాలు అర్పించాలి. ఇక ఉత్తమాధికారి అంటే అనన్య భక్తిలో ఎంతో ఉన్నతిని సాధించిన వాడు, ఎవరిని నిందించని వాడు, ఇటువంటి వాడిని మనం సాంగత్యం చేస్తూ వాళ్ళని శ్రద్ధతో సేవించాలన్నమాట గురువుల్లాగా. సో ఇలా కనిష్టాధికారిని ఆదరించాలి, మధ్యమాధికారిని గౌరవించాలి, ఉత్తమాధికారిని సేవించాలి భక్తితో అని చెప్పారు వైష్ణవులు. సో ఇది మనకి 5వ మంత్రంలో ఏ రకంగా కనిష్ట భక్తుణ్ణి, మధ్య భక్తుణ్ణి, ఉన్నత భక్తుణ్ణి, ఉత్తమాధికారిని వీళ్ళందరినీ ఎలా ట్రీట్ చేయాలి అనేది చెప్పారు. వాళ్ళ పట్ల మన ప్రవర్తన ఏ విధంగా ఉండాలి అనేది. సో ఇది మనం ఎప్పుడు కూడా ఇలా కనిష్ట స్థితిలోనే ఉండకూడదు. కాబట్టి మనం గనక ఎవరి పట్ల ఏ రకంగా ప్రవర్తించాలో తెలియనప్పుడు ఎప్పుడు కనిష్ట స్థితిలోనే ఉండిపోతాం. కాబట్టి ఈ విషయాలన్నీ తెలుసుకోవాలి అంటున్నారు. మధ్యమాధికారిని ఈ రకంగా ఏం చెప్పారు మధ్యమాధికారి గురించి? భగవంతుని ఆరాధించేవాడు, భక్తులతో స్నేహం చేసేవాడు. సో కనిష్టాధికారి ఏమో మరి నామాలు అవి జపిస్తూ ఉంటాడు. మధ్యమాధికారి అంతేకాకుండా భగవంతుని ఆరాధిస్తూ, భక్తులతో స్నేహం కోసం ప్రయత్నిస్తూ, అజ్ఞానుల పట్ల దయ, ఈర్ష్యా స్వభావాలు కలిగిన వాళ్ళని వదులుకోవడం, ఇవన్నీ చేస్తున్నాడు. ఎందుకు? ఉత్తమ స్థితికి వెళ్ళడానికి. అది మధ్యమాధికారి గురించి ఆ రకంగా వర్ణించారు. సో భక్తి అలవర్చుకోవాలంటే ఈ రకంగా ఉండాలి అని చెప్తున్నారు రూపగోస్వామి. సో వైష్ణవులు రకరకాల వాళ్ళు ఉంటారు కదా, అని మనకి తెలుస్తుంది. వైష్ణవుల్లో కూడా రకాలు ఉన్నారు. ప్రాకృత సహజీయులు, వాళ్ళు హరే కృష్ణ మహామంత్రాన్ని జపిస్తున్నప్పటికీ వారు కొంచెం స్త్రీల పట్ల, ధనం పట్ల, మత్తు పదార్థాల పట్ల ఆసక్తులై ఉంటారు. వాళ్ళు ప్రాకృతం అంటే మెటీరియలిస్టిక్ వాళ్ళు అన్నమాట. అలాంటి వాళ్ళు నామం జపించినా అంతగా పవిత్రులు కాలేరు. అలాంటి వాళ్ళని మనసులో గౌరవించి వాళ్ళ సాంగత్యాన్ని మాత్రం త్యజించాలంటున్నారనమాట. అమాయకులై చెడు సాంగత్యం పట్ల ఆకర్షించబడ్డ వాళ్ళు శుద్ధ భక్తుల నుంచి మరి తగిన ఆదేశాలు పొందడానికి ఉత్సాహవంతులై ఉంటే గనక వాళ్ళని అనుగ్రహించాలి.
వాళ్ళు ఏదైనా పాపం బై మిస్టేక్ ఇలా ఏదైనా చెడు సాంగత్యంలో పడి ఆకర్షించబడ్డ వాళ్ళు ఒకవేళ భక్తుల దగ్గర నుంచి కొంచెం ఆదేశము, సలహా బయటపడటానికి కావాలి అనే ఉత్సాహంతో ఉంటే వాళ్ళని మనం అనుగ్రహించాలి. నువ్వు చెడు మార్గంలో ఉన్నావు, ప్రస్తుతం నువ్వేదో డ్రింకింగ్ హ్యాబిట్, ఇంక నీతో మాట్లాడడం అనకూడదు. వాళ్ళ సహాయం అడిగినప్పుడు వాళ్ళకి అందించాలి అంటున్నారు. ఆ ఉత్సాహం వాళ్ళు చూపించినప్పుడు. ఇక గురువు దగ్గర నుంచి దీక్ష తీసుకుని ఆదేశాలను శ్రద్ధగా అనుసరించే ఈ కనిష్ట భక్తుల్ని మనం గౌరవంగా ప్రణామాలు అర్పించాలి. చెప్పుకున్నాం కదా. అలాగే మరి ఈ భక్తిభావంలో జాతి, కుల, వర్ణభేదం ఇవన్నీ లేదు. అందరికీ కూడా అవకాశం ఉంటుంది భక్తిలో పురోగమనం చెందడానికి, ఈ ఉద్యమంలో చేరడానికి. మరి అందరూ ఇక్కడ భక్తిలో ఇలాంటి సంస్థలో మరి కలిసి కూర్చోవడం, ప్రసాదం తీసుకోవడం, భగవంతుని గురించి శ్రవణం చేయడానికి అందరూ కూడా అర్హులే అంటున్నారు. అందరూ ఆహ్వానితులే. ఎవరైనా భగవంతుడి పట్ల నిజమైన ఆసక్తి ఉన్న వాళ్ళందరూ కూడా మరి వాళ్ళని మనం అంగీకరిస్తాము అని చెప్తున్నారు. సో అలా ఇంట్రెస్ట్ ఉన్న వాళ్ళని ఎప్పుడు గౌరవించాలి అంటున్నారు. ఎవరైతే నియమాలు అనుసరించి నిర్దేశించబడ్డ సార్లు జపమాలతో భగవన్నామాన్ని జపించడం ఇవన్నీ చేసినప్పుడు నియమ నిబంధనలన్నీ చక్కగా అనుసరిస్తూ భగవంతుని సేవించడంలో శ్రద్ధగా ఉంటారో అలాంటి వైష్ణవుణ్ణి ఉత్తమాధికారి ఆయన మహాభక్తుడిగా అంగీకరించి వాళ్ళ సాంగత్యాన్ని ఎప్పుడు వాంఛించాలి అంటున్నారు. ఇక శ్రీకృష్ణుడి పట్ల ఆసక్తుడయ్యే విధానాన్ని గురించి చైతన్య చరితామృతంలో ఏం చెప్పారు అంటే, దీక్షాకాలే భక్త కోరే ఆత్మ సమర్పణ్ సేకాలే కృష్ణ తారే కోరే ఆత్మసం. అంటే దీక్షాకాలంలో భక్తుడు భగవంతుడి సేవకై సంపూర్ణ శరణాగతుడు అయినప్పుడు శ్రీకృష్ణుడు అతన్ని తనంతటి ఉత్తముడిగా అంగీకరిస్తాడు అంటున్నాడు. సో అలాంటి దీక్ష తీసుకున్నప్పుడు మరి భగవంతుడి సేవకి సంపూర్ణంగా ఎప్పుడైతే శరణాగతుడవుతాడో భగవంతుడు తనంతటి ఉత్తముడిగా స్వీకరిస్తాడు అంటున్నారు. దీక్ష గురించి భక్తి సందర్భ అనే ఒక కావ్యంలో జీవగోస్వామి విష్ణుయామల అనే దాని నుండి ఉదాహరిస్తూ ఇలా వివరిస్తున్నారు. దివ్యం జ్ఞానం యతో దద్యాత్ కుర్యాత్ పాపన్య సంక్షయం తస్మాత్ దీక్షేతి సా ప్రోక్త దేశికైస్తత్వకో విధై. దీక్షను స్వీకరించడం వల్ల ఒక వ్యక్తి భౌతిక విషయాల్లో క్రమంగా ఆసక్తిని కోల్పోతాడు, ఆధ్యాత్మిక జీవితం పట్ల ఆసక్తి పెంచుకుంటాడు. సో ఆ దీక్ష తీసుకున్నప్పుడు మరి ఆ భక్తి భావంతో ఈ నామ మంత్రాలు ఇవన్నీ జపాలు చేసుకుంటూ ఉంటూ క్రమంగా ఈ భౌతికత్వం మీద ఆసక్తి పోయి ఆధ్యాత్మికత్వం పట్ల ఆసక్తుడవుతాడు. ఇలాంటి వాటికి నిదర్శనాలు మేము ఎన్నో యూరప్లో, అమెరికాలో కూడా చూసాము అంటున్నారు. ఏది ప్రభుపాద అక్కడ మరి అమెరికాలో ఈ సంస్థను అసలు స్థాపించిందే అక్కడ ఇస్కాన్ సంస్థ. కాబట్టి ఎంతో సంపన్నులు, మర్యాదస్తులైన కుటుంబంలో వచ్చిన మా విద్యార్థులు ఎందరో వాళ్ళు ఎంతో డబ్బున్న వాళ్ళు కూడా వచ్చి వాళ్ళ భౌతిక భోగాల పట్ల వాళ్ళకి విరక్తి కలిగి ఆధ్యాత్మిక జీవితంలో ప్రవేశించడానికి ఎంతో ఉత్సాహం చూపిన వాళ్ళు ఉన్నారు. అంతగా సౌకర్యాలు లేని పరిస్థితుల్లో కూడా గొప్ప సంపన్న కుటుంబం నుంచి వచ్చి ఇక్కడ పెద్ద ఫెసిలిటీస్ లేకపోయినా చాలామంది మరి ఇస్కాన్ సంస్థలో ఉంటూ ఆధ్యాత్మికత వైపు వెళ్ళడానికి ఆసక్తి చూపించే వాళ్ళు ఉన్నారు. వాళ్ళు మరి భగవంతుడి కోసం అలా ఆ మందిరాల్లోనే నివసిస్తూ వైష్ణవుల సాంగత్యం కోసం ఎలాంటి జీవన పరిస్థితినైనా ఏ కంఫర్ట్స్ లేకపోయినా ఉండడానికి సిద్ధంగా ఉన్నారు. సో ఇలా భోగవాంఛలకు మనం విరక్తులమైనప్పుడు ఆధ్యాత్మిక గురువు నుంచి దీక్ష తీసుకునే అర్హత వస్తుంది. ఆధ్యాత్మిక అభివృద్ధికి భాగవతం ఏం చెప్తోంది అంటే, తపసా బ్రహ్మచర్యేణ శమేన చ దమేన చ. ఎవరైనా సరే దీక్షను తీసుకోవాలి అనుకున్నప్పుడు, ఈ మార్గంలో ఆధ్యాత్మిక మార్గంలో స్థిరపడాలి అనుకున్నప్పుడు మరి తపస్సును, బ్రహ్మచర్యాన్ని, మనస్సును, తర్వాత ఇంద్రియాలను నిగ్రహించడానికి మనం సంసిద్ధులం కావాలి. కాబట్టి తపస్సు అంటే మన ప్రవర్తన
అంటే భౌతిక ఆకర్షణ పట్ల ఉత్సాహాన్ని చూపించకుండా ఆధ్యాత్మికత వైపు చూపించే ప్రవర్తన, బ్రహ్మచర్యం అంటే మరి చెడు సంబంధాలు లేని అటువంటి ప్రవర్తన, తర్వాత మనస్సును, ఇంద్రియాలను గూడా నియంత్రించుకోగల నిగ్రహం, ఇవన్నీ అభ్యసించడానికి సంసిద్ధులు కావాలని అర్థము అంటున్నారనమాట. అది ఆధ్యాత్మిక జీవితానికి ఆహ్, అవసరమైన విషయాలని భాగవతం కూడా చెప్పింది. సో, అలా సంసిద్ధులై దివ్య జ్ఞానాన్ని పొందాలనుకున్నప్పుడు ఈ రకంగా ఉన్న వాళ్లకు మరి దీక్ష స్వీకారానికి వాళ్ళు అర్హులవుతారు. దివ్య జ్ఞానం అనే దాన్ని సాంకేతికంగా టెక్నికల్‌గా చూస్తే తద్విజ్ఞానం లేదా బ్రహ్మజ్ఞానం అంటారు. అది తద్విజ్ఞానార్థం స గురుమేవాభిగచ్చేత్. మానవుడు ఈ విజ్ఞానం కోసం మరి గురువును శరణు వేడాలి, అంటే దీక్ష తీసుకోవడం. అలాంటి వ్యక్తి మరి గురువు దగ్గరికి రావాలి. భాగవతం కూడా ఈ విషయంలో ఏం చెప్తుందంటే తస్మాత్ గురుం ప్రపద్యేత జిజ్ఞాసు శ్రేయ ఉత్తమం. ఎవరైనా సరే గురువుని గనక శరణు వేడినప్పుడు ఈ రకంగా జిజ్ఞాసతో శ్రేయ ఉత్తమం. సో ఎవరైనా పరమ సత్యానికి సంబంధించినటువంటి ఈ భగవతత్వం మీద ఆసక్తి ఉన్నవాళ్ళు ఒక గురువును చూసుకోవాలి, ఆధ్యాత్మిక ఆచార్యుణ్ణి చూసుకోవాలి అంటున్నారు. ఎవరైనా సరే ఈ గురువు గారి ఆదేశాన్ని, ఆధ్యాత్మిక ఆచార్యుల ఆదేశాలను అనుసరించలేము అనుకున్నప్పుడు ఇక గురువును అంగీకరించకూడదు అంటున్నారు అనమాట. మనం చేయలేమనుకున్నప్పుడు గురువును అంగీకరించకూడదు. ఆధ్యాత్మిక జీవితం లేదా ఆడంబరం కోసం గురువు, అందరికీ గురువు ఉన్నాడు మనం కూడా గురువు దగ్గరికి వెళ్ళేదో తీసుకుందామని అట్లా అనుకోకూడదు. మనం చెయ్యగలిగినప్పుడే మనం అది తీసుకోవాలి. అంటే గురువు చెప్పిన ఉపదేశాలు స్ట్రిక్ట్గా ఫాలో అవ్వగలం అనుకున్నప్పుడే తీసుకోవాలి, కానీ ఇదేదో ఆడంబరం కోసం కాదు. సో ప్రామాణికుడైన ఇటువంటి ఆచార్యుడి నుంచి అభ్యసించాలి అనే జిజ్ఞాస ఉండాలి. ఆయన ప్రశ్నలన్నీ కూడా మరి తప్పకుండా ఆధ్యాత్మిక జ్ఞానానికి సంబంధించిన ప్రశ్నలుగా ఉండాలి మరి అంటున్నారు. ఉత్తమం అనే పదం భౌతిక జ్ఞానానికి అతీతం అనే విషయాన్ని సూచిస్తోంది. తమ అంటే ఈ భౌతిక ప్రపంచానికి సంబంధించిన చీకటి, తమస్సు. ఉత్తమం అంటే అంటే అతీతం. సో తమస్సుకు అతీతమైనది ఉత్తమాచార్యుడు. జిజ్ఞాస శ్రేయ ఉత్తమం అంటే ఉత్తమమైనటువంటి ఈ ఆ జ్ఞానం అని చెప్తున్నారు. ఈ భౌతిక ప్రపంచానికి అతీతమైన జ్ఞానము. సో ఉత్ అంటే అతీతం, తమస్సు చీకటి లేనిది అంటే ఉత్తమము, బ్రైట్ అని అర్థం అన్నమాట. చీకటి లేనిది ఏమిటి? వెలుగు. సో జ్ఞానం. సాధారణంగా జనం భౌతిక విషయాల గురించే కదా ఆసక్తి చూపిస్తాం మనం. అది కావాలి, ఇది కావాలి అని ఉంటుంది మన కళ్ళ ముందు వస్తువుల మీద, విషయాల మీద. కానీ ఎవరైనా ఇటువంటి ఆసక్తిని గనక వదలగలిగితే, కేవలం ఆధ్యాత్మిక విషయాల్లోనే గనక మనకు ఆసక్తి ఉన్నట్లయితే అప్పుడే మనం దీక్ష తీసుకునే అర్హత ఉంటుంది. ఎవరైనా ప్రామాణికులైన గురువు దగ్గర నుంచి దీక్షను తీసుకుని భగవత్ సేవలో శ్రద్ధగా నెలకొల్లినప్పుడు మధ్యమాధికారి అని వాళ్ళని అంగీకరించాలి అంటున్నారు. సో ఇక భగవంతుడి నామాలను కీర్తించడం మహా ఉన్నతం కాబట్టి ఈ హరే కృష్ణ మహామంత్రాన్ని అపరాధం లేకుండా దశాపరాధాలు, 10 అఫెన్సెస్ అంటారు కదా. అంటే మీరు మంగళహారతి అటెండ్ అయితే ఆ 10 అఫెన్సెస్ ఉంటాయి. ఏది మరి చదివి మళ్ళీ తప్పులు చేయడం, నామాలు జపిస్తూ తప్పులు చేయడం, ఆ నామాలను మరి శ్రద్ధగా జపించకుండా ఉండడం, అదేదో నార్మల్ ఇది అని దాని యొక్క మహత్యాన్ని మనం నిజంగా గౌరవించకుండా ఉండడం, నామజపం యొక్క మహత్యాన్ని, ఇవన్నీ కూడా ఇట్లాంటివి ఒక 10 చెప్తారు. సో అటువంటి అపరాధాలు లేకుండా జాగ్రత్తతో జపిస్తూ భగవన్నామానికి, భగవంతుడికి భేదం లేదనే అవగాహన వచ్చిన స్థితికి ఎవరమైనా ఎదగాలి. సో భగవన్నామమే భగవంతుడు అనేటటువంటి అంత రెస్పెక్ట్, అంటే కృష్ణనామమే కృష్ణుడు, నామం వేరు ఆయన వేరు కాదు అంటారనమాట. అందుకని ఆ విషయాన్ని అర్థం చేసుకునే స్థితికి ఎదగాలి. అలాంటి స్థితి పొందిన వాణ్ణి కనిష్ట భక్తులు గౌరవించాలి అంటున్నారు అనమాట, బిగినింగ్ స్టేజ్లో ఉన్నవాళ్ళు. సో అపరాధం లేకుండా జపించలేము అనుకున్నప్పుడు ఇక వాళ్ళు అర్హులు కాదని స్పష్టంగా గ్రహించాలి అంటున్నారు. చైతన్య చరితామృతంలో ఏం చెప్పారు అంటే, కోమలం చంచలం అయిన శ్రద్ధ గలవాడు నూతన భక్తుడు,
కానీ క్రమంగా భక్తి మార్గాన్ని అనుసరిస్తే అతనే ఉత్తమ భక్తుడి స్థితికి ఎదుగుతాడు అంటున్నారు. సో ప్రతి ఒక్కళ్ళు మరి అందరూ బిగినింగ్ స్టేజ్ నుంచే స్టార్ట్ అవుతారు, అంతే కదా. కానీ ఎవరైనా సరే నిర్దేశించబడినన్ని సార్లు అంటే 16 మాలలు అనుకోండి ఇక్కడ చేస్తూ హరినామాన్ని జపించగలిగితే క్రమంగా ఉత్తమ స్థితికి ఎదిగి ఉత్తమాధికారులు అవుతారు. ఈ పాశ్చాత్య దేశాల్లో వాళ్ళు కూడా మానని తిప్పుతూ అధిక సమయం మనస్సును వాళ్ళు కేంద్రీకరించలేరు. కాబట్టి ఈ ఇస్కాన్‌లో ప్రతిదినం 16 మాలల సంఖ్యను మనం వాళ్ళు డిసైడ్ చేశారనమాట. ఎప్పుడూ చేయలేరు కాబట్టి కా ఏమైనా కనీస సంఖ్య గల మాలలు మాత్రమే నిర్దేశించబడ్డాయని దాని అర్థం. సో ఎవరైనా ఇంకా ఎక్కువ సార్లు అలా చేయలేకపోతే మరి కొంచెం అంతటి భక్తులు కాలేకపోయినా కనీసం 16 సార్లు చేస్తే ఈ రకంగా మనం పురోగమనం చెందొచ్చు అంటున్నారు. సో కపటం లేకుండా శక్తి కొలది భగవంతుని సేవించడానికి ప్రయత్నిస్తే పతిత పావనుడు అంటే పతితులను ఉద్ధరించేవాడుగా విఖ్యాతుడైన చైతన్య మహాప్రభు కృపను పొందవచ్చు అంటున్నారనమాట. సో చైతన్య మహాప్రభు భక్తుడు సత్యరాజ్ ఖాన్ అని ఒక అతను ఉన్నాడు. అతను వైష్ణవుడిని ఎలా గుర్తించాలి అని అడిగాడు. మరి వైష్ణవుల్ని గౌరవించమంటున్నారు కదా, ఎలా గుర్తించాలని అడిగినప్పుడు ఆయన ఏం సమాధానం ఇచ్చారంటే, ప్రభువు అన్నారు ఏమని, జార్ముఖేషుని ఏక బార్ కృష్ణనాం సెయి పూజ్య శ్రేష్ఠో సభాకార్. ఇది బెంగాలీ. అంటే ఎవరైనా సరే వేరే వాళ్ళు ఉచ్చరిస్తున్నప్పుడు, ఇతరులు ఉచ్చరిస్తున్నప్పుడు ఒక్కసారైనా ఆ నామాన్ని వినగలిగితే అతన్ని సామాన్య సమాజంలో శ్రేష్ఠుడైన వ్యక్తిగా అంగీకరించాలి అంటున్నారు. సో ఎవరైనా ఇలాంటి భక్తులు ఈ నామాన్ని ఉచ్చరించేటప్పుడు ఆ నామాన్ని ఒక్కసారైనా వినగలిగితే అతన్ని సామాన్య సమాజంలో శ్రేష్ఠుడైన, ఉచ్చరిస్తుండగా కృష్ణనామాన్ని గనక మనం వినగలిగితే అతడు సమాజంలో శ్రేష్ఠుడైన వ్యక్తి అంటున్నారనమాట. ఇంకా ఏమన్నారు అంటే, భగవంతుడి నామాల్ని జపించడం పట్ల ఆసక్తి ఉన్నవాళ్ళు, లేక కృష్ణనామాన్ని సాధన చేస్తూ జపించాలని కోరేవాళ్ళు, వాళ్ళని వైష్ణవుడిగా అంగీకరించి కనీసం మనస్సులైన వారిని గౌరవించాలి అంటున్నారు. సో ఇది చైతన్య చరితామృతం మధ్యలీల లో చెప్పిన విషయం అన్నమాట. సో ప్రభుపాద ఏమంటున్నారంటే, ఆయన మిత్రుల్లో ఒకరు సుప్రసిద్ధుడైన ఆంగ్ల కళాకారుడు ఈ పవిత్ర నామాల్లో జపించడం పట్ల ఆకర్షించబడ్డాడు. పడి తన రికార్డులు, అంటే ఆయన కళాకారుడు కదా, రికార్డింగ్స్ అవి చేసేవాడు. ఆయన రికార్డింగ్లో చాలాసార్లు భగవంతుడు శ్రీకృష్ణుడు పవిత్ర నామాన్ని పేర్కొన్నాడట. అయితే అతడు తన ఇంట్లో కూడా శ్రీకృష్ణుడి చిత్రాలకే కాకుండా ఈ కృష్ణ ఇస్కాన్ ప్రచారకులకు కూడా ప్రణామాలు అర్పించేవాడు. అన్ని రకాలుగా అతనికి కృష్ణనామం, కృష్ణలీలలు ఇవన్నీ అంటే ఎంతో గౌరవం చూపించేవాడట. అందుకే మేము ఎలాంటి సంశయం లేకుండా అతన్ని గౌరవిస్తాము. ఎందుకంటే అతడు ఈ భక్తిలో క్రమంగా అభివృద్ధి చెందడాన్ని మేము ప్రత్యక్షంగా చూసాం కాబట్టి అలాంటి వాళ్ళని మనం ఎప్పుడూ గౌరవించాలి. ప్రతిరోజు ఈ నామాన్ని జపిస్తూ కృష్ణ చైతన్యంతో ప్రగతి సాధించాలని ప్రయత్నించేవాడు వైష్ణవుల చేత ఎల్లప్పుడూ గౌరవింపబడాలి. సో ఇలా ప్రయత్నించే వాళ్ళని వైష్ణవులందరూ కూడా గౌరవించాలి అంటున్నారు. లేనట్లయితే ఉత్తమ ప్రచారకులుగా భావించబడే మా సమకాలికులలో కొందరు భగవన్నామాన్ని జపించకపోవడం చేత భౌతిక జీవిత భావన స్థితిలోకి క్రమంగా పతనం అవడం మేము చూసాం అంటున్నారనమాట. అంటే ఉత్తమ ప్రచారకులుగా ఉండేవాళ్ళు కూడా ఈ భగవన్నామాన్ని గనక జపించలేదు అంటే వాళ్ళిక ఈ భౌతిక స్థితిలోకి క్రమంగా పతనం అయిపోతారు. ఈ నామం ఆ ఆధ్యాత్మికత వైపు నిలుపుతుంది మనస్సును, అది చెప్తున్నారు. సనాతన గోస్వామికి చైతన్య మహాప్రభు ఉపదేశిస్తూ భక్తిని 3 రకాలుగా ఆయన విభజించారు. ఏమిటి అంటే, మరి శాస్త్రయుక్తి నాహి జానే దృఢ శ్రద్ధావాన్ మధ్యమాధికారి సై మహాభాగ్యవాన్. శాస్త్ర సిద్ధాంత పరిజ్ఞానం అధికంగా లేకపోయినా కూడా హరే కృష్ణ మహామంత్రాన్ని జపించడంలో మనకి
స్థిరమైన శ్రద్ధ ఎవరైతే పెంపొందించుకుంటారో సంపూర్ణమైన శ్రద్ధతో భక్తి పట్ల విశ్వాసంతో ఉన్న వాళ్ళని మధ్యమాధికారిగా పరిగణించాలంటున్నారనమాట. సో వీళ్ళు పెద్దగా వీళ్ళకి శాస్త్ర పరిజ్ఞానం లేదు మధ్యమాధికారులకి. కానీ వాళ్ళకున్నదేమిటి అంటే దృఢ విశ్వాసం ఉన్నది, శ్రద్ధ ఉన్నది. ఇటువంటి వాళ్ళను మహామంత్రాన్ని జపిస్తూ విశ్వాసంతో, శ్రద్ధతో అంతగా శాస్త్రాలు తెలియకపోయినా వాళ్ళని మధ్యమాధికారులుగా మనం చూసుకోవాలి అని చెప్పారు. ఇక కనిష్టాధికారి ఎవరు అంటే ఎవరైనా సరే శ్రద్ధతో మరి ప్రాథమిక స్థితిలో ఉన్నవాడు కనిష్టాధికారి. శ్రద్ధతో విశ్వాసంతో శాస్త్రాలు తెలియకపోయినా ఇంకా ఉన్నత స్థితిలో ఉన్నవాడు మధ్యమాధికారి. ఉత్తమాధికారి భక్తుడుగా అతడు అర్హత సంపాదించుకుంటాడు ఈ మధ్యమాధికారి అని చెప్తున్నారు. ఇక భగవంతుడి సేవ చేయడం వల్ల ఎవరైనా సహజంగానే అన్ని రకాల కార్యకలాపాలు చేసిన వాళ్ళు అవుతారు. వాళ్ళ డ్యూటీస్ అన్ని వాళ్ళు చేసిన వాళ్ళే అవుతారు భగవంతుడికి కనుక సేవ చేసినప్పుడు అంటున్నారు అనమాట. సో విశ్వాసంతో ఈ దృఢ విశ్వాసాన్ని శ్రద్ధ అంటారు. సో శ్రద్ధ అంటే మరి ఆ విశ్వాసం ఉండడం. శ్రద్ధ లేకుండా శ్రీకృష్ణుని పట్ల విశ్వాసమే శ్రద్ధ లేక భగవంతుడి పట్ల విశ్వాసం ఏదైనా ఒకటే. అదే ఫస్ట్ మనకి బిగినింగ్. ముందు ఆ విశ్వాసం ఉండాలి దేనికైనా. విశ్వాసం అంటే దృఢ విశ్వాసం. విశ్వాసం ఉన్న వాళ్ళకి భగవద్గీతలోని వాక్కులన్నీ కూడా ప్రామాణికమైన ఉపదేశాలు. అసలు ఆయన చెప్పిన ప్రతి మాట కూడా భగవద్గీతలో మనకు ఒక పెద్ద ఉపదేశం. సో భగవద్గీతలో ఆయన చెప్పిన దానికి ఎలాంటి మనం యథాతథంగా అంగీకరించాలి ఆ మాటలు. అర్జునుడు అలాగే అంగీకరించాడు. భగవద్గీతను విన్న తర్వాత ఏమన్నాడు భగవంతుడితో, కృష్ణ నువ్వు చెప్పిందంతా సర్వమేతదృతం మన్యే యన్మాం వదసి కేశవ అంటాడు. నువ్వు చెప్పిందంతా సత్యమని నేను అంగీకరిస్తున్నాను అంటున్నారు. సో భగవద్గీతను అర్థం చేసుకునే విధానం ఇదే. దీన్నే శ్రద్ధ అంటారు. ఎవరు కూడా వాళ్ళ ఇష్టం వచ్చినట్లు కాకుండా కరెక్ట్ అయిన రీతిలో ఆ భగవద్గీత సందేశాలను అర్థం చేసుకోవాలి. సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అంటే అన్ని ధర్మాలు వదిలి నన్నే శరణ పొందు అని చెప్పారు కదా. సో ఎవరైనా సరే ఈ ఆదేశంలో పూర్తిగా విశ్వాసాన్ని పెంచుకుని దృఢ విశ్వాసంతో ఈ ఆధ్యాత్మిక జీవిత పురోగమనం ఉన్నట్లయితే మనం ఆధ్యాత్మికంగా పురోగమనం చెందే అవకాశం ఉంటుంది అంటున్నారు. సో ఈ హరే కృష్ణ మహామంత్రాన్ని జపించడంలో మనం సంపూర్ణంగా నెలకొన్నట్లయితే క్రమంగా అతనికి మన నిజస్థితి ఏమిటి అంటే మనం ఈ భౌతిక శరీరం కాదు, మనం ఈ ఆత్మతత్వం, ఆ సచ్చిదానంద తత్వం వ్యక్తం అవుతుంది. ఈ మంత్రాన్ని శ్రద్ధతో జపించిన వాళ్ళకి భగవంతుడు ప్రకటితమవుతాడు. సేవోన్ముఖీ జిహ్వాదౌ స్వయమేవ స్ఫురత్యద భక్తిరసామృత సింధులో రాశారు. ఏమని, కృత్రిమ సాధనలతో మనం భగవంతుణ్ణి అనుభూతి చెందలేము. ఊరికే పైకి ఏదో పూజలు చేసి ఇవన్నీ చేస్తే కాదు. భగవంతుణ్ణి మనం అనుభూతి చెందాలి అంటే విశ్వాసంతో ఆ భక్తితో ఉండాలి. అటువంటి సేవ జిహ్వతో ప్రారంభం అవుతుంది. అంటే భగవన్నామాన్ని జపిస్తూ మన నాలుకతో భగవత్ ప్రసాదాన్ని స్వీకరిస్తూ మనం ఉండాలి. ఇంకా ప్రసాదం కాని వాటిని అంటే వేరే మాటలు, అన్నెసెసరీ మాటలు మాట్లాడకుండా, అలాగే అంగీకరించకుండా ఉండాలి. అంటే ప్రసాదం కానివై తినకుండా ఉండాలి. ఈ విధానాన్ని శ్రద్ధగా ఆచరించినప్పుడే భగవంతుడు భక్తుడికి స్వయంగా ప్రకటితమవుతాడు అంటున్నారు. భక్తుడు శ్రీకృష్ణుడి యొక్క సేవకున్ననే అనుభూతి చెందినప్పుడు భగవత్ సేవలో తప్ప ఇతర విషయాల పట్ల ఆసక్తి కోల్పోతాడు అంటున్నారు. ఎప్పుడూ భగవంతుడిని స్మరిస్తూ భగవన్నామాలను వ్యాపింప చేయడం ఎలాగూ అని ఆలోచిస్తూ ప్రపంచమంతటా ఈ రకంగా వ్యాపింప చేయడం నా కర్తవ్యం అని తెలుసు. అంటే ఇదంతా ఇస్కాన్ సంస్థలో ఉన్నవాళ్ళు ఏ రకంగా వాళ్ళు పనిచేస్తారనేది చెప్తున్నారు. ఇటువంటి వ్యక్తిని ఉత్తమాధికారిగా గుర్తించి దదాతి ప్రతిగృహ్ణాతి అంటే మొదలైన అంటే దానము, మరి జ్ఞానము, తర్వాత ప్రసాదం, ఇవన్నీ పంచడము మళ్ళీ తీసుకోవడం చేస్తూ ఉంటారు 6 విధానాలను. వెంటనే ఆయన అటువంటి ఉత్తమాధికారుల సాంగత్యాన్ని మనం తీసుకోవాలి.
నిజానికి ఇలాంటి ఉత్తమాధికారి అయిన వైష్ణవ భక్తుడినే గురువుగా అంగీకరించి సర్వస్వాన్ని వాళ్లకు మనం ఇవ్వాలి అంటున్నారు. ఇదే శాస్త్రాలు చెప్పిన విషయం. ముఖ్యంగా బ్రహ్మచారి ఇతరుల దగ్గర భిక్షమెత్తి వచ్చిన దాన్ని గురువుకు అర్చించాలి. ఎవరైనా ఆత్మానుభూతి లేకుండా ఉత్తమ భక్తుణ్ణి అంటే మహాభాగవతుడి ప్రవర్తనను అనుకరించరాదు. అంటే మనం ఆ స్టేజ్‌కి నిజంగా రాకుండా మనం ఎంతో మహాభక్తులం అనే మాట మనం ప్రదర్శించకూడదు. అదేమిటంటే అనుకరణ కారణంగా ఇంక మనం పతితులమవుతాం గాని అంటున్నారు. సో, కనిష్ట, మధ్యమ, ఉత్తమాధికారి భక్తుల మధ్య ఉన్న భేదాన్ని గుర్తించే వివేకాన్ని కలిగి ఉండాలని భక్తుల్ని ఆదేశిస్తున్నాడనమాట ఇక్కడ. ముఖ్యంగా మనం చూసిన ఈ శ్లోకంలో. సో, కనిష్టాధికారుల పట్ల ఆదరం, మధ్యమాధికారిని గౌరవించాలి, ఉత్తమాధికారిని అనుసరించాలి అని చెప్తున్నారు. సో, అది మెయిన్‌గా మనం ఈ శ్లోకంలో. సో, భక్తి వినోద్ ఠాకూర్ అంటే ఈయన ప్రభుపాద గురువు భక్తి సిద్ధాంత సరస్వతి అయితే, ఆయన గురువు జగన్నాథదాస్ బాబాజీ, ఆయన యొక్క గురువు భక్తి వినోద్ ఠాకూర్. అయితే ప్రభుపాద గురువైన భక్తి సిద్ధాంత సరస్వతి భక్తి వినోద్ ఠాకూర్ కుమారుడనమాట. సో, ఈళ్ళు ఆయన పతిత జీవుల్ని వైష్ణవులుగా మార్చే శక్తిని అనుసరించి ఉత్తమాధికారి అయిన వైష్ణవుని గుర్తించేందుకు కొన్ని సూచనలిచ్చారు. అంటే ఎవరు ఉత్తమాధికారులు అయిన వైష్ణవులు గుర్తించాలంటే మనం నిజంగా ఆయన కొన్ని పాయింట్స్ ఇచ్చారట. సో, ఉత్తమాధికారి స్థితి పొందకుండా ఎవరు కూడా ఆధ్యాత్మిక ఆచార్యుడు కాకూడదు అంటున్నారు. కాబట్టి కనిష్ట వైష్ణవుడు లేక మధ్యమ వైష్ణవుడు కూడా శిష్యులను అంగీకరించవచ్చు. అయితే అలాంటి శిష్యులు కూడా వాళ్ళతో సమాన స్థితిలో ఉండాలి. అలాంటి వాళ్ళకు వీళ్ళు కొన్ని పాయింట్స్ చెప్పచ్చు. అతని అసంపూర్ణమైన మార్గనిర్దేశంలో వారు జీవిత పరమ లక్ష్యాన్ని త్వరగా చేరుకోలేరని అర్థం చేసుకోవాలి. కాబట్టి శిష్యుడు ఉత్తమాధికారిని ఆధ్యాత్మిక ఆచార్యుడిగా పొందేలాగా జాగ్రత్త వహించాలి అంటున్నారనమాట. సో, ఇంతకీ మనం ఈ శ్లోకంలో చూసింది ఏమిటి అంటే, ఇలా వీళ్ళని ఏ రకంగా గౌరవించాలి, వీళ్ళని మరి పవిత్రనామాన్ని జపించే భక్తుడు, కనిష్ట భక్తుడు, అతన్ని ఆదరించాలి. ఆధ్యాత్మిక దీక్ష తీసుకుని విగ్రహారాధనలో నిమగ్నుడైన భక్తుడు మధ్యమాధికారి, అతనికి ప్రణామాలు అర్పించాలి, అంటే గౌరవించాలి. ఇక అనన్య భక్తిలో ఉన్నతిని సాధించి ఇతరులను విమర్శించకుండా, నిందించకుండా ఉండే స్వభావంతో ఉన్నవాడిని అతని సాంగత్యం చేస్తూ ఆయన్ని సేవించాలి అని చెప్తున్నారు. సో, ఈ రకంగా ఉండాలి. సో, ఫిఫ్త్ మంత్ర కదా ఇది. ఇంకొకసారి. సో, ఎవరైతే కనిష్టాధికారి ఎవరు? నామాలు జపించేవాడు. మరి మధ్యమాధికారి విగ్రహారాధనలు ఇవన్నిటికీ కూడా చేయగల అర్హతతో నెక్స్ట్ స్టేజ్‌కి వెళ్ళినవాడు మధ్యమాధికారి. వాళ్ళని గౌరవించాలి. మూడవది, ఇక వాళ్ళెవరిని కూడా విమర్శించని వాళ్ళు, అటువంటి స్వభావంలో ఉన్న అనన్య భక్తితో ఉన్న భక్తుడు ఉత్తమాధికారి. వాళ్ళ సాంగత్యం కోరుతూ వాళ్ళని మనం సేవించాలి. వాళ్ళ యొక్క మెయిన్ క్వాలిటీ ఏంటి? అనన్య భక్తి, ఎవరిని విమర్శించకుండా ఉండటం. సో, అంటే అంత పవిత్రంగా ఉండేవాళ్ళనమాట. సో, కనిష్ట, మధ్యమ, ఉత్తమాధికారులు వీళ్ళలో డిఫరెన్స్ ఏంటి అంటే అది. వీళ్ళకి కనిష్టాధికారులకి ఇంకా శాస్త్రాలు అవి తెలీదు. అప్పుడే భగవన్నామ జపంలో ఎంగేజ్ అయిన వాళ్ళు. మధ్యమాధికారులంటే వాళ్ళు మరి కొంచెం వాళ్ళకి తెలుసు ఎవరితో ఎలా ఉండాలి, ఏమిటి, ఉత్తమ భక్తులు ఎవరు అంటూ వాళ్ళు ఉత్తమ భక్తులను తెలుసుకుని వాళ్ళతో ఫ్రెండ్షిప్ చేసే స్టేజ్‌కి వెళ్తారు. వాళ్ళకి మరి భగవంతుడి మీద, శాస్త్రాల మీద విపరీతమైన నమ్మకం, విశ్వాసం ఉంటుంది. భగవన్నామాన్ని జపిస్తూ ఉంటారు. వాళ్ళు మధ్యమాధికారులు. వీళ్ళు ఉత్తమాధికారులు స్నేహం ఇంపార్టెంట్ అని తెలుసుకుని వాళ్ళతో స్నేహం చేస్తూ ఉంటారు. ఇలాంటి మధ్యమాధికారులను మనం గౌరవించాలి. ఇక ఉత్తమాధికారి అన్నవాడు ఇక ఎవరిని విమర్శించే స్థితిలో ఉండడు. ఎవరి తప్పులు వెతకడు. మరి అన్ని విధాలుగా
భక్తిలో ఉంటాడు, ఇక స్థిరమైన భక్తిలో నెలకొని ఉంటాడు. మరి ఎప్పుడు కూడా అందరినీ కూడా భగవన్నామాన్ని జపించే విధంగా అందరినీ కూడా అతను ప్రోత్సహించగలుగుతాడు. అందరినీ కూడా జ్ఞానంతో జ్ఞానంలో ఉంచగలుగుతాడు. గురు స్థితిలో ఉన్నవాడు ఇతను ఉత్తమాధికారి అని చెప్తున్నారు. సో ఎవరిని కూడా విమర్శించడు, అనన్య భక్తిలో ఉంటాడు, శాస్త్రాలన్నీ కూడా తెలిసినవాడు, అతను ఉత్తమాధికారి. సో మరి భగవన్నామము భగవంతుడు ఒకటే అన్నమాట ఇంకొక ముఖ్యమైన పాయింట్ అన్నమాట. సో ఈ 10 అఫెన్సెస్ 10 అఫెన్సెస్ అని ఉన్నాయి కదా, అంటే తప్పు మార్గంలో మనం భగవన్నామాన్ని ఎలా జపించాలి అనేది. సో అది తెలుసుకుని క్రమంగా మనం పవిత్రంగా ఈ నామాన్ని జపించగలగాలి అంటున్నారు. సో ఈ రకంగా భక్తిలో మనం పురోగమనం చెందాలి అంటే ఈ నామాన్ని మనం తప్పు లేకుండా ఇలా జపించడమే మనకి మనని అభివృద్ధి చేస్తుంది భక్తి మార్గంలో అని చెప్పారు. అలాగే కనిష్ట నుంచి ఉత్తమంగా వెళ్ళాలి అంటే ఎలా అంటే, ముందు అందరూ కనిష్ఠులే, అందరూ బిగినింగ్ స్టేజ్ వాళ్ళే కదా. కాకపోతే ఇలా చెప్పినన్ని సార్లు మరి హరినామ జపం చేస్తూ ఈ నామాన్ని జపిస్తూ నెమ్మది మెల్లగా అభివృద్ధి చెందుతూ చివరికి ఉత్తమాధికారులు అవుతారు. ఎప్పుడైతే మనం తప్పు లేకుండా ఈ నామజపాన్ని మరి 16 రౌండ్స్ చేసుకుంటూ మనం అలా వెళ్ళినప్పుడు కనిష్ట నుంచి ఉత్తమాధికారికి వెళ్ళొచ్చు అంటున్నారు. అలాంటి వాళ్ళని చూసాము. మధ్యలో మరి ఫినిష్ చేయలేక మళ్ళీ మామూలుగా అయిపోయిన వాళ్ళని, భక్తి మార్గం నుంచి జారిపోయిన వాళ్ళని కూడా చూసాము అంటున్నారు. సో ఈ దీక్ష తీసుకుంటే మరి బిగినింగ్ స్టేజ్ ఆధ్యాత్మికత కంటే భౌతిక సుఖాల పట్ల కొంత విముఖత, ఇవన్నీ కూడా మెల్లగా ఉండటం, ఇవన్నీ భగవంతుడి మీద భక్తితో నియమ నిబంధనలతో ఆ రకమైన జీవితం గడపడానికి సిద్ధపడి ఉండగలగటం బిగినింగ్ స్టేజీ లో ఉన్నప్పుడు దీక్ష తీసుకోవచ్చు అంటున్నారు. సో కనిష్టాధికారిని ఎలా చూడాలి అనే ప్రశ్న వేస్తే వాళ్ళని ఆదరంతో చూడాలి బిగినింగ్ వాళ్ళు, మధ్యమాధికారిని గౌరవించాలి, మరి ఉత్తమాధికారిని మరి వాళ్ళ యొక్క సాంగత్యం కోరుకోవాలి. ఉత్తమాధికారి ఎవరు అంటే 3 లక్షణాలు. 1, అతను అనన్య భక్తితో ఎప్పుడు ఉంటాడు. 2, ఎవరిని విమర్శించని వాడు. 3, శాస్త్రాలన్నిటినీ తెలిసి అతను గురువుగా ఉండగల అర్హత ఉన్నవాడు. అది 3 ఉత్తమాధికారి యొక్క 3 లక్షణాలు. సో ఇది ఈరోజు మనం చూసిన పాఠం. సో 5వది, రేపు 6వ మంత్రం చూద్దాం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ.